నమస్కారం ఎన్ఎస్టీవీ న్యూస్ కి స్వాగతం నా పేరు సంధ్య ముందుగా వార్తల్లోని ముఖ్యాంశాలు బైన్సా పట్టణంలో అత్యాధునిక వైద్య సేవలకు మరింత బలం చేకూర్చేలా కొత్త 32 స్లైస్ సిటీ స్కాన్ వ్యవస్థను ప్రారంభించారు. బైన్సా సిటీ స్కాన్ మరియు డయాగ్నోస్టిక్ సెంటర్లో అప్గ్రేడ్ చేసిన సిటీ స్కాన్ సౌకర్యాన్ని ఎమ్మెల్యే ప్రారంభించారు. ఈ సందర్భంగా ఎమ్మెల్యే మున్సిపల్ చైర్మన్ తూముల దత్తాత్రి, వైస్ చైర్మన్ ఈదస్ ఖాన్ మరియు డాక్టర్ బృందం ఇతరులు అత్యాధునిక సాంకేతికతతో పనిచేసే 32 స్లైస్ సిటీ స్కాన్ యంత్రం ద్వారా తక్కువ సమయంలోనే ఖచ్చితమైన పరీక్షలు చేయగలరని తెలిపారు. मेडिकल वालों को भी हम हमेशा बहुत खुशी से चला और जब कोविड आया, जब पेशेंट ज़्यादा थे लोग सबको बहुत हुआ गया, तो अभी भी वही हाल है. कोविड में हिट था, अभी करोड़ 11,00,000 का है पेशेंट, 11 लाख, उसमें से 40